계절 라이트필더 한석현. 진짜 슬슬 무덤이야? 전부 다 쉬는 거 보이고. 캔스 얘 물병. 자, 오늘도 승리로 장식을 했습니다. 우리 선수들에게 다시 한번 박수를 부탁드리겠습니다. 그리고 토요일, 일요일 이틀간 또 원정 응원 함께 해주셨습니다. 우리 NC 다이너스 응원단에게도 박수 한 번 더 부탁드리도록 하겠습니다. 자, 잠시 후에 선수 인터뷰가 이번 단상에서 진행이 되겠습니다. 시간 되시는 분들은 자리를 채워서 함께 해주시기 바라겠습니다. 돌아가시는 분들은 안녕히 돌아가시고요. 저희는 다음 주 대전에서 여러분들을 기다리고 있도록 하겠습니다. 대전에서 찾아뵙겠습니다. 촬영 팬 여러분들께 인사 감사합니다.